做做。想愛做頭路，本錢就無。山口洋地方難尋工作做，想愛做頭路，本錢就無。𠊎也愛haram，𠊎想人又好。係講搶人本錢毋使恁多，買一張刀，過一頂帽。Aduh哈，恁渴欸。係講無定做到，啊媽媽呀爸爸，你看若倈恁無，若倈無好食也毋曉仰做。都掉个面都無。買一張刀，過一頂帽。啦啦啦啦，啦啦啦啦。係講無定做到，啊媽媽呀爸爸。念。看若倈恁無，若倈無好食也毋曉仰做。Aduh, bro. 做事啦，kawan。做事啊。等下傍晚愛做事。真累。山口洋地方難尋工作做，想愛做頭路本錢就無。𠊎也愛haram，𠊎想人又好。係講搶人本錢毋使恁多。買一張刀，過一頂帽。恁渴欸。係講毋一定做到。啊，媽媽呀爸爸，你看若倈恁好，若倈無好食也毋曉仰做。哦。叮叮當，叮叮當，離開天真係冷。做也冷，去也冷。阿包，你聽了，啊，這都好bomb，嘟嘟bomb，bomb啦，做幾个bomb啊？這辣海分你做事。你都條件咩人，條件咩人，無愛講到尾。要挑戰人，挑戰人，豬豬狗狗，無愛講到尾。這辣海做事。買賣燒酒一大甕，買老蟹也買海螺，𠊎決毋生。煩惱佢天愛變，買塔佢地愛塌。恁醉个，𠊎也袂醉死啊！𠊎緊飲緊好飲，𠊎每踏起來萬人。𠊎緊飲也緊飲。今晡日𠊎燒酒醉，燒到𠊎還會沉淚。叮叮當，叮叮當，離開天真係冷，做也冷，去也冷。緊落鈉。你今晡夜𠊎灑酒醉，笑做𠊎還會親你。𠊎買燒酒一大甕。叮叮當，叮叮當，離開天真係冷。這自家問過用這有得講个啦，你知啊？啊，這毋出來報名。問過用這去尋無啊？對啊，挑戰人，挑戰人。你挑戰人，挑戰人搞啲啊！叫毋曉，叫無本事，挑戰人，挑戰人，上台我了。叮叮當，叮叮當，離開天真係冷。做也冷，去也冷，𠊎買燒酒一大甕。你買東西了？哎，你腳啦，牙籤腳。你還無愛做生意、尋鐳人，毋係像賣壽司請，你都挑戰人、挑戰人來請講个手个啦。請講啦，你無做事啦。都挑戰人、挑戰人啊！𠊎買燒酒一大甕。人家龍哥辣手啊！會漚哦，會漚个龍哥辣手，得人驚哦𠊎，𠊎清楚得人驚咯。𠊎毋得人驚。𠊎買燒酒个太陽。買落海，買海螺，𠊎發毋生。煩惱幾天愛變，買塔幾天愛塔。𠊎緊飲緊可以。𠊎買塔機來發電，𠊎緊飲緊樂。Pukul 8. Apanya? Pukulnya. Pukul 8? Ini? Ada pukul sana. Nggak ada pukul. Oh. Apa yang rosak tu? Hah? Apa yang rosak? Apanya? Apanya yang rosak? Bocor. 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 Pergi ke tukang lagi.𠊎妹搭機來問人恁長个多。𠊎緊接也緊落个。你緊步也𠊎儕就對，一手做𠊎。啊，𠊎有聽你講呢，這都還無做金个泵咩？這用5寸个哦，這下啦。啊，這做金个泵，呀。啊，呀，這就來，這個拉好來。𠊎做金个泵啊，該堵堵泵啊。Aduh，恁好个，別好食啊。會渴死。Tak ada. Bibi ke pasar. Ngapa lo? Gunting rambut. Dia lagi ke pasar. Nantilah. Dia lagi ke pasar, Dek. Nanti dia datang lagi. 人剪毛，人搣忒車，人搣个忒。Jadi，這便宜，買單三个bahan，出工錢三條，三條工錢，出工錢鐳啊！到做去啊，毋係低啊。Jadi，有做啊，都做去啊。這個毋係pusing了啦。你買bahan啊，𠊎會做，工錢三條，這個毋會多pusing。喊佢買辣椒，喊佢買，買幾擺，喊佢來買嘛。Jadi，這個毋係pusing佢啦。三條，兩日都做忒啊。Jadi，你先頭去尋金，就不頭做兩日。山口洋地方難辛苦。想愛做頭路本錢就無。愛你來啊，毋愛你怕人去。你莫掉个面都了。愛你來，毋愛你怕開，你怕人去啊。無兩日寫作也毋會餓死啦。兩日寫也毋會做死啊。𠊎个人尋金哈，係咪尋無有2 gram，就有2 gram啊，這都成條啊。毋係講尋無10 gram，10 gram分20條啊。𠊎分你看，曉辣死人了。恁樣呢，曉辣死人个辣死啊！曉辣死人啊！𠊎也愛haram，𠊎像人有个。係講像人本錢毋使恁多。長。你看𠊎用个電烙去割忒啊！𠊎割啊啦，𠊎用个電烙去割啊！真驚𠊎，你啊，你知𠊎真驚啊！𠊎用个電烙去割忒啊！𠊎用个電烙去割个忒啊啦！對。Untuk辣juga曉，𠊎untuk割啊。𠊎呢割忒啊，電烙啊。買一張刀，過一頂帽。係講毋會定著哦。啊媽媽呀爸爸，你看若倈按摩。買一張刀，過一頂帽。係講毋會定著哦。啊媽媽呀爸爸，你看若倈按摩。買一張多，過一半無。你講毋愛去做工啊？啊，分你看，這差毋多，差毋多辣椒个，你看啊。啊，這都差毋多嘟嘟bomb呀，kawan呀，嘟嘟bomb啊。好啊。Apa, Jang? Hah? Oh. 這下翻來做事，愛做事啊了，愛有鐳啊。有做事有鐳啊，無做事無鐳啊，kawan。去買菜很多，食無買得來菜看咯。魚頭煮烏來，魚頭呢煮烏來還過食得啊。你買，春來煎，春來煎，魚頭呢煮烏來。Aduh，好，好的。食得飯來。喲，𠊎用个鐵鑢割鐵到先。𠊎用个鐵鑢去割啊鐵啊。𠊎無用割頭去割啊，𠊎用个鐵鑢用枝个割了幾段。等驚了啊，一定愛等驚嘛。該火車上个搭車个人，基本𠊎幾多鐳，愛用三條。𠊎買兩個錢，𠊎結兩個走啊。𠊎買兩個做，𠊎兩個走。該做一日做下啦。𠊎兩個走啊。𠊎買兩個做，𠊎兩個走走个啊。若不如𠊎開佢五條啊。一條恁貴个毋會啊。啊，因為會做事生事，會做事生事，人呢愛買幾擺。還講𠊎起碼有10 gram、20 gram、30 gram。𠊎兩萬四落會死啊！𠊎兩萬四做會死。做生意啊，該無介意做生意啊，還可以走啊。你試著愛乜來，毋愛乜好了，毋愛該搞掉你面咯。這𠊎都無吊佢面到哩哈。Siapa人家？這鐳就恁細啊，這細鐳子啊。啊，但係無運動，莫做一日食五暗，食五暗啦，佢死哦。佢死哦喂。𠊎無辦法，運動五暗，五暗。佢死了。佢擺無个球啊！佢擺無个球了。Rambut你都10條啊，kotor欸。佢本來做對店對路，做二三十，二三十樣，佢死哦。Jalan dulu, bah. Apa, Jun? Di rumah sakit, bangsat itu. Apa? Apanya? Dua istri saya. Kenapa? Ada anak. Itu datang bulan luar dah lama, dah 1 bulan. Bos, saya kasih dong. Ah, ni ah, ni ah, ni ah. Mau nak? Mau kuih nak? Mau nak? Ambil lah. Nah. Masih situ. 𠊎係先生都，𠊎學生子會多个。𠊎先生都話講，𠊎學生子人會多个。先生啊，𠊎先生啊。你看屋下裡𠊎做學堂哦，你啊。Kemana, Rangga? Pergi pasar, rumah guru tu barang suaminya meninggal. Hah? Pergi rumah guru barang keluarga meninggal. Oh. 𠊎屋下裡𠊎開學堂咧，𠊎做先生教書咧。幾多年來𠊎裡讀書咧。𠊎做先生哦咧，教書个。𠊎無做麼个哦咧，麼東西𠊎無做，𠊎做先生咧。𠊎教書啊。𠊎腳頭先掉个鐵樹啊得啦。樹啊得哩喏啦。𠊎割了个鐵來掉。吂知𠊎搞頭，無問題呢，無搞。把鐵摝死。你斷鐵了啦，𠊎來掉頭先啦。𠊎掉樹啊，𠊎掉。辣了啦。Jadi𠊎來掉，𠊎試𠊎搞頭，吂知手，吂夠手。無人喊自家搞頭。你笑啊，也太難包呢。你做麼个你笑啊，也太難包呢。樹仔langsung好食到啦，樹仔langsung好食到啊。有啥有像恁敢死啊？你像恁敢死無啦？𠊎吊忒啊，吊輸啊！你兜有像恁敢死啊？該紅紅个鐵个可以來吊啊！吊一支支啊，你知無？老闆所講个嘛。夾無𠊎？敢死哦𠊎！𠊎毋係請千金嘛，𠊎毋係做先生教書个喎。做先生教書个，聽到學生子你看啊，啊學生子都還識𠊎guru，guru个喎。有兜識om，有兜識bapak，有兜識guru啊。搞笑無搞啊！你做bengkel，你做麼个？你做bengkel做生意啊？做bengkel你个坐日坐夜，坐日坐夜，坐𠊎嘴無？你看𠊎个金山个Elsa古啊！你看𠊎金山个Elsa古啊，一日gaji分你500千啊！一日gaji分你500千啊！ Kawan main HP itu, nah. Ya. HP-nya tadi bawa. 啊，空調咧。啊，空調，啊，空調个番婆咧。空調，有空調了嘛？啊，腳做金做蛇手呢。這係𠊎空調啊，𠊎空調了，差不多。吊機球啊，毋落啊。空調吊機球啊，毋落。啊，真啊。無油忒入，無油忒入，這下無吊機球啊。你擔沙都太空啊！無這人無走恁久，該無重要个人啊。這裡頭翹子人，翹子人，無這人無走恁久，無重要个，無重要个人啊。但係佢也康康个人，你翹子人，翹子人都無愛講話。啊，自家有翹，自家夠翹啊，又愛了翹子人講話。翹子人會切人个哇，懶尸人會切人个哇，懶尸人啊，翹子人會切人啊，一平啊，恁重啊，幾百噸，幾百噸啊，把無買起。翹子人啊，懶尸人个平會切人，你話懶尸人，懶尸人啊，無做事，無做事个人啊。你翹子人，翹子人，無愛講話，毋愛講話，毋愛講話。恁吵就開無食，對不對？ Matikan, oh. Iyalah, berisik je. Buka musik tu ah. 你同人罵熟咩啊？你同人罵熟咩啊？Berisik je你講，buka musik ni. 𠊎罵佢啊！𠊎罵，吂會打爆佢頭那身形咯。敢無𠊎？敢無𠊎？叫敢無？罵佢啊！Berisik je你講，buka musik ni. 吵人啊！𠊎罵佢啊！你有啥敢罵？你做咩啊？𠊎敢啊！𠊎罵，吂打爆佢頭那身形咯。食下黃狗尿个，這黃狗尿个，該下去做啥？這masa變紅个，又打爆佢个頭那。𠊎食了黃狗尿樣了，masa變紅个，你等下打爆佢个頭那。𠊎就打爆佢哦，還打死人啊！𠊎就打死人了，好。打死人，打死死个人啊！毋係打生人个，打死人啊，死个人啊，分打，分打个人啊，打佢死个人啊。像个黃狗尿个食落去，𠊎就打死人哦。毋係打生人啊，打生人係不會多打啊。生人都無人打，打死人，死死人分打，打佢死个人，打死兩三人啊。死了分打，分打佢死个人，死兩人面，老手死兩人。分再打乜死三人。你𠊎毋會掉，𠊎每日愛食酒。愛死就死啊，驚買。該閻羅王過了𠊎東西啊。閻羅王過了𠊎驚買。閻羅王過了𠊎啊，驚買。𠊎搞吊死佢面咯，你哈，你都翹子人，翹子人，𠊎搞个，你都啥講話？𠊎都夠翹啊，還敢翹子人，該係該都夠翹了啊。都翹子人，翹子人都無愛講話。自家都夠翹个人咯，又敢翹子人，又淡薄翹。Apalagi淡薄無做事人。買bengket人，bengket人朋友講啊，都還無尋佢啊。啊，做無也無食啊。愛搞佢做bengket。做bengket樣做死你啊！你做bengket做死你啊！每日食飽个打rumput个坐，打rumput坐坐坐，該就打打又坐，坐𠊎嘴無。坐𠊎嘴無用，恁樣做啊，做麼个幾百項个。乜小理𠊎啊。乜小理𠊎一隻，一隻，這是我們中國人啊。做金咯，尋金咯。啊，你，𠊎tiap hari tertawa ni。係哪？Dia masa ka macam-macam𠊎。𠊎打死人啊！Masa macam-macam𠊎，𠊎打死人啊！𠊎講你聽。該日幫𠊎尋哦，有5 gram、10 gram，有5 gram、10 gram了。𠊎請你一隻月啊！𠊎請你一隻月啊！驚無？Asal𠊎尋哦，有10 gram，𠊎請你一隻月啊！𠊎毋係講大空个啊，asal有10 gram，𠊎請你請到一隻月。龍哥，若阿伯陳雲輝mana了吼？哦，你兜豬豬狗狗，你莫問𠊎。你兜豬豬狗狗，你兜無影無跡个人，你莫問𠊎。𠊎無搭理人。你兜禽禽獸獸，你莫問𠊎。𠊎無搭理你兜豬豬狗狗。𠊎尋金个人啊啦，𠊎尋金个人，𠊎毋會佮你兜翹子人聊哩哈。你看𠊎尋金个人，𠊎毋會佮你兜翹子人聊哩哈。你看𠊎，你看𠊎毋係騙你个。你看𠊎telepon發，𠊎langsung發買新个，𠊎無講肚脹个，漚忒成臭啊！𠊎用𠊎个大車頭哩下啦，你看啊，人家弄個辣手啊，搞笑啊！𠊎用大車頭哩下。該差毋多用了啦，用了，用了去，用了啦。按到車頭，𠊎轉去埔頭，去埔頭撈啊，用了啦。人家車頭啊，你那搞笑無啦？你隻啦，你隻，你𠊎，你尋个老尋臭个啊！啊，你還假人啊？啊，騙你無？你𠊎尋金个人，𠊎都毋會佮你翹子人，翹子人聊啊！毋會佮你翹子人講話啊！𠊎毋會佮你翹子人講話哩哈！𠊎有鐳哦啊，𠊎有鐳哦啊！𠊎毋會佮翹子人聊哦哩哈！係𠊎無鐳係吧？你看𠊎有鐳哦啦！𠊎都毋會死難，𠊎都毋會死佮你翹子人講話。𠊎毋會佮翹子人聊啊！了，你講𠊎telepon了，𠊎贏个啦，𠊎贏个啦，你𠊎毋會用啊，langsung買新个哈。Galang dana，你看𠊎都會分人鐳，你知無？你看鐳到頂下了啊！𠊎有鐳哦哩哈。啊，𠊎老婆𠊎分佢400 juta。然後去埔頭買東西，買手个埔頭東西，𠊎毋去買手个。𠊎毋去買个埔頭東西，買手个。吼，買手个啊，等於啥無買啦。啊，𠊎毋去買手个，等於啥無買啊。𠊎毋去買手个埔頭東西，等於啥無買，𠊎買手个。林有超，你莫naik berani莫naik kan ngai。，𠊎毋係ndak berani naikkan你，𠊎毋會佮翹起人講話啊。𠊎毋會佮你兜翹起人講話啊。毋係講毋敢naikkan你，𠊎毋會佮你兜翹起人講話哦，你哈。呀，𠊎叫，𠊎有鐳哦啊，𠊎毋會佮翹起人講話哦啊。 Eh, saya mau kerja. Eh, wajib puji muda. Kerja bagus aja. 係咪好勢？係啥？做麼个？ Mereka kan ke先生到di wali kelas lagi, 老師哈。 哦。 Lalu佢講，佢毋會去，佢愛做生个，毋講啊，自家吧還讀書吧，毋會點點做好會啊。 哦，係。自家免翹人都毋係喊个師傅做生啊？恁翹是吧？像𠊎兜翹起人是吧？等佢讀書哦，讀做總統个咯。係咪？做麼个？該油錢？無油？買啊，你油錢啊，叫你買手个啊！買手个，等於啥無油啊？買手个油錢啊！買手个啊！買手个。講每日分你48條，48條，你問買。叮叮當，叮叮當，離開天真係冷。做也冷，去也冷，𠊎買燒酒入海洋。細貨都無喊佢做事，喊佢做麼事？該翹起人啊，無个細貨做事，敢係事啊？該無本事生个人啊，無个細貨做事。係咩？飯鋪正帶你去做事，落西門，貼石鼓。係咩？我啊，正心碎啊，把你啊，把你做事哦。佢爸，佢姆，佢婆，佢公。 Oh, ai, BPJS pakai KTP berarti ya? Dibayar. 該个bakso，叫啥pesta，賣到底賣400-500段呢，恁鬧人。賣400-500段bakso，賣到燙牛，燙牛，賣bakso。你聽𠊎罵𠊎老婆，𠊎罵佢啊，屬咩罵手啊，𠊎驚賣。老婆咩罵，走罵你行啊。走罵你啊。這人做這洗頭路子，平平就講話啊。該貨咩，每日食飽談天唱歌。該貨了，每日食飽咩談天唱歌，賣幾百頭路咩做。每日食飽講人啊，每日食飽像講人呢。該日無想愛聽𠊎拗石鼓啊，日日𠊎分你300-400千啊。拗石鼓，不daripada你每日坐在談天唱歌啊，無下事啦，無做事，懶尸啊，懶尸啊，該係賣無？該懶尸啊，懶尸人啊。無人來啊。就來，來尋𠊎。Kerja, tunggu mereka, tunggu mereka jemput. 𠊎做事這都還人愛撿𠊎，人愛載𠊎啊。𠊎愛去做事啦，人愛來到𠊎屋下裡載𠊎啊，愛兜𠊎上車啊，上無fit等个啊，𠊎曉去做啊。搞笑嘛。叮叮當，叮叮當，離開天際。Hot hot eh. 人家腳啦，坐到分𠊎坐發抖。這電腦乜有電腦光啊！也省得鐳去Korea operasi哦，來𠊎皮，這會坐骨頭啊！等下做有省得鐳去Korea operasi好來。該operasi啊，operasi好來皮無用。等尾做，等也有鐳。𠊎就去Korea operasi哦。這兜番婆人每日食飽講會平平个，毋知講麼樣先到，摎幾百M樣啊。𠊎有鐳人啊，也𠊎都還無講大聲啊。了翹子人講會大聲个啊，也蠻好个。了翹子人啊，翹子人講會恁大聲啊。平平，你有啥講會？影分你看啊。哎。係擺啥啥？分佢，分佢300條，分300條，幾多買？分兩三百條，分用，分做手機，分不偷食飯。該貨用个無信銷，無信毋好，該分兩三百條，分去食飯，不偷食飯。無鐳，个啥無鐳。該無鐳乜無點博煙了啊，無點食酒啊，無做事啊。一博煙食酒，該乜去warung utang去啊，像𠊎樣啊。無鐳乜去utang，𠊎驚買。會像𠊎樣哇。會像𠊎樣形哇。你聽有啥笑？笑，哈哈哈哈哈哈！我講，用笑嘛，用。大聲个，你都翹子人啊！你翹子人有辦法好笑到恁大聲啊？ 𠊎有鐳人啊，𠊎都還無仰笑啊。你口子兩萬好仰笑到恁大聲。𠊎有鐳人啊，有2萬銀。有鐳人个多鐳人袂到啊，係多鐳人个鐳恁多。像𠊎間有鐳人，還袂多鐳人。你口子靠電𠊎無接，口子靠電𠊎無接。都口子人，asal𠊎看實實口子人靠電，𠊎都無接啊。係口子人靠電，𠊎都無接。啊，收金个頭家，總統啊，Prabowo啊，Jokowi啊，Ahok啊，Hotman Paris啊，𠊎接，你都口子人，口子人，𠊎搞佢接个電話，會笑死啊！口子人都無接个電話，無愛講話。恁久有啥無來撿阿頭哦？無來撿阿頭去做事，恁久哦。幾多人都毋曉做頭路个，恁樣講。七朝八朝還無來撿阿頭哦。叮叮當，叮叮當，離開天真係冷，做也冷。放佢無想到，留下來。愛省省食哇，無隻只食手啊。愛留起來了啊！都食，𠊎差一暗暗睡目，4點零睡目。又講做事。尋得鐳，買條頸鏈个老婆。尋得金个，買50個鐳个。尋有鐳買成條頸鏈佢戴，尋有金，有金佢來打。50個鐳，等佢頸戴去變手，等佢頸个戴去變手。𠊎叔姆買分50個鐳有个。𠊎叔姆打條頸鏈个大條个，50個鐳有个，啊，等佢戴去，戴去，戴去無本事行啊。老婆50個鐳有个。啊，你等佢戴，戴个頸邊，戴个頸捺到拗到，有。無時間都講，而且𠊎就叫𠊎打條頸鏈个50個鐳啊，戴个頸邊邊，今晚都講哦，戴个徛頭去啊。𠊎叔姆咯，2萬10個鐳，10個鐳金，戴个耳空八手，戴个耳空八手，打隻雞精去，20個鐳，等佢手強去，等佢手強去啊，佢手戴佢轉彎。敢無𠊎？敢無𠊎？夠敢無？𠊎叔姆啊，𠊎阿姐𠊎敢買50個鐳金分佢，分佢戴打條頸鏈佢，等佢戴，戴个頸挷手，戴个頸邊手。山口洋地方難尋工作做，想愛做頭路本錢就無。𠊎也愛下南𠊎搶人又過好，係講搶人本錢毋使恁多，買一張刀，過一頂帽，搶頭家佬過遽賺到，係講會定做到。啊，媽媽呀，爸爸，你看若倈恁無，若倈無好食也毋曉仰做。仰啊，愛像𠊎樣啊，愛曉唱歌了啊。每日个做做生意啊。像𠊎樣啊，曉食酒，曉啵菸，曉去做事。愛像𠊎樣啊，愛像𠊎樣啊，曉啵菸啊，曉食飯，曉食酒，曉去做事。歌分男阿媽呀，歌JJF分Tampalak打呀。哦，你兜豬豬狗狗，𠊎無處理。𠊎無處理，𠊎做事人，𠊎毋係像你兜懶尸人，懶尸人。你兜懶尸人，𠊎無處理。𠊎無做事人，翹錢人，𠊎無佮你兜翹錢人，𠊎毋知翹錢生事。懶尸人个生事，𠊎毋知。𠊎毋知你兜懶尸人个生事，翹錢人生事，𠊎毋知。𠊎無做事人啊。你兜懶尸人、翹錢人，無做事人，𠊎毋知。𠊎無搭理你兜懶尸人。懶尸人呢，都毋會佮佢聊。啊，懶尸人聊乜幾擺。該个病切去，該又懶尸个啦。懶尸人个病會切人嘛。你共佢聊，佢又無做事。該時啊，包青FB裡歇个講衰人呢，佢面到佢強，佢面到佢安慰到啊，去做事啦，去做事啊，番婆啊，分到鐳个，像𠊎樣也合分啊，三四百條，三四百條也分啊。像𠊎樣个啦。𠊎兩萬𠊎老婆會閹𠊎啦，兩萬佢會罵𠊎啦。該𠊎也分佢鐳三四百條，佢也拿分佢400條。𠊎每日𠊎愛食酒啊，愛啵菸啊，愛唱歌啊。樣般會樣个呢？該自家又去做事，又去尋鐳啊！啊，又去尋鐳，自家又去做事。樣般番婆人會罵自家呢哈？樣般會點相拗呢？點相拗个，這食毋飽戇死，翹錢人哦。拗有麼个呢？你看𠊎都毋會个，你都懶尸人、翹錢人，𠊎都毋會个。懶尸人佮翹錢人啊，佢懶尸特特會翹啊，懶尸特特會翹，懶尸人呢特特會翹，翹死啊，翹佢死啊，有得翹到懶尸啊，毋會做事啊，佢輸啊掉啊，佢輸啊無筆啊，該無筆還有做事啊。佢飛來飛去，飛來飛去，佢欠坐，做竇做屋。你該無筆還有對得坐。人無做事，輸啊無筆吧？該無筆啊，就佢對啊，走走坐佢去做个竇做好來。像該鳥無做事樣，像該鳥無做事。Padahal該鳥有做事，你知無？有做事，做麼無gaji啊？該鳥有做事，做麼佢無gaji？佢做佢个屋哈，做強強。該人都還輸該鳥，該人都還輸該鳥，該鳥也都還有屋。該時候該鳥無做事。真个鳥仰般做事？佢丟丟隻樣，佢做得到恁大啦。該鳥丟丟隻樣大隻，佢做得到恁大啦。哦，榴蓮大啊！該樣該鳥無做事，佢就好食。麼儕該鳥無做事，鳥有做事你搞知啊？有做事做麼無gaji，無人還佢gaji啊？佢生人个無乜去做事。買一張刀，過一頂帽，像頭家佬，過腳穿刀。係講毋會定做到。啊媽媽呀爸爸，你看若倈恁無？若倈無好食也毋曉仰做。毋係你唱啊，落去唱呀。啥人來啊？啥人來食酒啊？𠊎驚買。啥人來食酒个啊？𠊎驚買。呵呵，𠊎唱了翹錢，翹錢啊！山口洋地方難尋工作做，想來做頭路本錢就無。𠊎也愛harap𠊎像人有過好，係講像人本錢毋使恁多。買一張刀，過一頂帽，像頭家佬，過腳穿刀。係講毋會定做到。啊媽媽呀爸爸，你看若倈恁無？若倈無好食也毋曉仰做。該陣个來時，大會聽佢唱歌聽到噭。恁厲害唱歌个老公啊，扮牛个樣，扮木nyanyi樣。老婆恁个歌，dia kan artis, dia kan artis. Artis binatang penyanyi樣. Binatang penyanyi. Bintang penyanyi kak binatang penyanyi beda wak kawan. Binatang penyanyi kak bintang nyanyi lah. Bintang penyanyi. 有 bintang penyanyi wak. Bintang penyanyi kosen ham no. Hai kan, kecak lu binatang penyanyi, 有 binatang penyanyi tu. Nga 朋友个朋友啦，啊，都喊binatang penyanyi。新海啊，叫安海啊。山口洋地方難尋工作做。啊，你兜人家WiFi biasa先到電剪啊都。𠊎按5699無剪，無人敢剪𠊎東西啊。每日還佢300千，麼儕敢剪？一年三條，一日300千，一年三條六。毋使入kuota。日日日日啊，日日了，講無人罵你。Jangan kau anggap air yang deras tiada ikannya. 又很瘦。兩夜个食就食到，食到4點零，4點零。食天光日有飯食啦，你有飯食啦，𠊎辦正一項啊，𠊎辦正个空電項呢。你無飯食就恁眩咯，你食落去啦，啊，你辦正，啊，這空電這項啦，啊，這眩袂過的，該去做事。該都去做事哦，該空電來都去做事啊。無來撿𠊎有啥了厥公啊？厥公有麼个了啊？用啊，了厥公个屎朏空啊！Oli Lip mau masuk duit。𠊎丟了燒燒東西，𠊎無試到，頭先啊，哎，不，到底還能試到啦，你看。輸了。丟了，輸了。𠊎來放頭先啊。𠊎丟下，𠊎無試到好久啊。這就恁燒啊，問題丟先丟啊。輸啊，叫。你輸啊，正係有痛啊。兩條紅紅燒啊。Ikannya. 無嘛有hasil啦，有hasil強。做2 gram lang，2 gram，2 gram，508 mili，2 gram 508 mili。調酒，調酒三調八，三調八，五調零，賣出五調零，係做10個、20、20就頭。好啦，做30 gram啊，30 gram都有鐳。這有恁貴，1 liter 18,000鐳个，solar。你solar恁貴啊，1 liter 18,000啊，貴啊。電油个便宜，電油用15,000鐳。電油15,000，solar 18,000啊，忒貴。開會一日跳冷跳冷，係咪恁大本呢？還做有20、30。天無咪，个天無咪，吂開路𠊎行咯，佢吂開路𠊎行，你運行吂到。會毋會做800 mili？800 mili，禮拜做，做人冷冷啊。渴死。恁渴做急。心急恁渴係講無做了下事，係做了下事就毋會渴。做1 gram樣條零時無賺鐳哇，做1 gram樣，1 gram。做1 gram條狗，開會條零哇，你有無賺鐳？無賺鐳，東西壞啦，該來了落去啊，食啊煙啊。有煙有酒啊，飯啊，菜啊，條零啊，油啊隻，油啊隻70 liter啊，70 liter都七八千，1 liter 18000啊，70 liter啊，18000。係50 liter，100 liter都條八九百千，分九百零千，有鐳九百零千。係你做無？1 gram，做100 mili都無鐳，係真有1 gram毋會啦。1 gram還有條，係講條狗，條狗還有落成滴滴樣啊。做2 gram 都毋會，2 gram 毋會，3 gram、4 gram、5 gram。係1 gram啊，你抹你抹啊，該差頭一下對也錯過，該个也下寫，你講問條一張。該對手个價數，我也上無fit樣咧，落上無價值，下人好丟手个價數，丟你，丟到暗。該去通貨也，分兩年長，分兩年長个意思。做成半個路个，該天才講啊，佢本來成半個路去啊。該天才講啊，佢本來成半個路去，明顯，會做成半個路啊，該都會嚇死人啊。該連𠊎輸啊，你往擺輸啊，你還做手轉來，做手轉來係半個路，傳轉來。4米得零千萬个做來。到今先就去，無人免就去。還用六儕人啊。還佢來有三儕人，又有做，又無做。又毋夠人。像這个啥都還吂來，你想个。夠受氣啊，做了生事，受氣啊。你swasta生事，毋係pegawai生事，先工作。會吹个。但係自家毋有，自家愛喊人做啊。還有啥無來啊？佢工頭毋知會了，佢工頭。佢包無落好，都無來。但有啥做有上得鐳，幾百千佢都，愛等佢食酒啊，食酒佢來做。等佢食到佢手个鐳啦，啊，佢來做。他也敢分哦，分哦，一儕人分兩百零千，2 gram零，2 gram零，本事得到gramlang。五儕人分，一儕得到220，一儕得到220千。你有什麼來喲？該戒指啊，戒指一行个60米，一行个30米，係了戒指了，戒指了，一下滾个靠死米。哦，人啊，人係無變，無佢變，後个再五萬，再用个力度。愛耐心啊，愛sabar，莫罵人啊，莫往該裡做，做就無就，做無就無，都無變。𠊎先敢靠風啊，𠊎敢靠風啊，𠊎毋會講驚。啊，啥个無會做到就十個十個，十個十個都毋會無鐳。有十個十個樣个，毋會無鐳啊，有鐳啊。𠊎知人个賊頭哦，𠊎知人个賊頭厲害，十分一啊，十分一哪做得你啊？10 gram，10 gram飛走3 gram，3 gram都六條啊，飛走六條啊。做無乜無，做無錢無好食，做有乜有，賊頭得一，哪做得你？敢啊？𠊎有腦筋，這，𠊎買turbo，turbo靚个，知賊頭啊！敢靠个，敢死啊！敢死啊𠊎！夠敢死啊𠊎！𠊎都做壞事人啊！愛傳落傳落，翹翹下去哦，驚咩？𠊎係恁敢死哇！你辣椒好，叫啥無來撿？叫啥愛做生意，人愛做生意，乜做得來啊！𠊎做做辣椒分叫啥？你還要用人家世間个東西。Trafolas𠊎買新啊，𠊎毋會堵正哦，𠊎毋會堵正哦啊！𠊎langsung買新啊！𠊎都恁敢死人啊！一無，𠊎想啊啦，𠊎買新啊！你辣死人驚啊啦！你辣椒啊！搞笑無𠊎啊！Tanpamu hidupku tiada arti。𠊎鐳先用想想笑啊！𠊎毋會無鐳，做麼恁多麼个想啊啦？𠊎都有賊頭，有賊頭，啊，你有賊頭哈？啊，你有隻賊頭啊？𠊎買新啊，買新啊，四條，𠊎買个大路邊四條。啊，你隻都還吂正好勢啦。恁樣買新啊，全部恁樣買新。𠊎這樣話。𠊎恁敢死啊！𠊎恁敢做壞事个人啊！𠊎langsung𠊎買新个，毋會補新啊！有。這番婆人，這番婆人公，番婆人公，這大番婆人公。等佢儕來，等佢儕來撿，撿个磅丟落去，正做事。真小氣，做東西恁小氣。該佢來四儕人都毋曉做，會不行个，會不行个，做有無有，無無，做尋毋得本个先。尋無有本个，會收了晒條件，會死去了啦，𠊎會收了晒去了。啊，𠊎尋到有差毋多樣啦。蠻多啦，兩三百條。該又會收了晒去，該賊頭个分手哩。啊，賊頭麼樣先个分手哩。啊，毋係，佢都講了，條件無機會咯。這自家無變，自家無个變。你單儕人都毋曉做，係做老兵時曉單儕人。你當兵時曉無講？你騎車頭駛車頭一隻，幾百个來人問使，一半段了。特別自家無靠，自家無用靠，自家無用做。該个毋知自家用了沒用到。𠊎先敢死啊！𠊎用洗車頭，這就結條你个垃圾買个turbo个，買turbo你還有得三度，無騎轉，無騎轉子。𠊎langsung指引个車頭哦。毋係用我turbo，車頭得一，內組得二。運半日無hasil，做1800 mili，禮拜做2 gram，2 gram 58。敢死啊𠊎，𠊎敢死啊！𠊎用700千个本去考。𠊎都坐排死人啊！大火船都沉忒了啊！用个舢板船你來驚，用驚佢沉。大火船買飛機場都買手啊！這風暴龍蝦人个人無好驚，無好驚个，𠊎話佢𠊎無好驚个。該六七百千你驚佢買啊？𠊎做東西係曉行啊，恁遽行啊，係破也恁遽破喲。因為𠊎敢死對啊，𠊎敢死對啊，𠊎敢共佢考啊，𠊎敢共佢對。老實啊，做了東西嘛，盡量該兜。一日800 mili，拜六啊，六儕人，全部係借百五千、百五千、百五千，做無下先，佢咪借佢鐳。毋係講做有，做麼个這下先小氣，先你啲。所以你兜人做事，𠊎記得學到呢，這個難計个呢，做了毋係講學到。啊，你毋做，愛做咪做，毋愛做咪好了，毋睬佢。本來200零千，六儕人200零千。200、2000。做800 mili，𠊎無potong佢啊。無potong佢。𠊎借分佢，全部𠊎借分佢，百五千，百五千。拿去種先𠊎講。Tapi，到這下佢還無來。自家有用頭手了哇。1 gram分佢5萬銀啊，頭手。該兜人分3萬，𠊎分5萬。Tapi到今晡日佢還無來。無變。無變，愛受佢使去了。啊，佢講好哦，佢講點麼个啊？𠊎做做項，𠊎拿好拿好分佢，佢拿去擲。唉，台灣拿去，無興趣，無興趣。佢使錢，無行緊無鐳，無行就無鐳，佢做就有鐳。佢做10 gram、20 gram、30 gram，半kilo，到半kilo還過多鐳哈。𠊎做有半kilo，𠊎毋會做。𠊎尋有半kilo，𠊎毋會做。𠊎分佢个車頭，分手佢。𠊎做，𠊎尋得本个，𠊎尋得本个。做別樣頭路，你哪有个？你哪裡使哪有个？恁多，恁多會做手無？無買有。哪恁多，金無買有。有兜哪人有金，有兜哪無金。哪人真多，𠊎無擺好請个哪，就問𠊎無金。無金你做个咩？無金都無來做，你種無个。種無恁就食个米。你做係無人，你想來打無？你受人个氣，你做兩隻受人个氣，無罵人，無睬佢。六儕人買六包煙个，一包2萬盾，一包2萬5盾，四包8000，六包150,000，買了煙。該佢出來做乜做，乜做乜好了，乜做乜分全部人。啊，你兜人佢有滴鐳个啦，佢做有滴鐳佢毋會做，佢食就食，佢推，佢鐳佢食佢抽。係哦，單儕人做強，剛好單儕人做，還有八隻个強，還用六儕人。毋使乜做，𠊎乜下手做，乜落手做。尋鐳樣。尋鐳受了使去。難怪。上食又餓，上發又窮。上食又餓，上發又窮。人生只帶風風雨，莫變乞丐。窮人好布置爛廟好燒香。窮人難來，富人好過去，深山有遠親。人生富貴有常來輪流。南無阿彌陀佛，毋會知佢，毋會知佢南無阿彌陀佛。南無阿彌陀佛，南無阿彌陀佛，南無阿彌陀佛，南無阿彌陀佛。毋會知佢啊。𠊎去到該就該坐，毋該食酒，該坐該使食酒，分你食酒，你做你食。你就做有，你乜有，𠊎也有，做無，就殺乜無。𠊎殺有鐳，日日跳冷，乜好了，殺乜好了。破案也毋會做𠊎啊！𠊎都敢死對人啊！𠊎會驚破，𠊎大火上都尋得到啊！𠊎飛機場買手啊！這除了日頭日光，𠊎無本事个帶，係日頭日光𠊎个帶，𠊎个帶佢，𠊎都个帶靠風啊！𠊎袂驚。𠊎都毋會驚个人。𠊎驚叫啥無來做个，無來做，根本就你兩個點。我11、12點，你做麼个提起擺？該又做文半夜。真興啊！你做了，該鐳好賺，tapi這樣啊？這樣个咯，都你無用我接你，你搞頭搞腳，你都豬豬狗狗。毋會知佢。想你想你，𠊎想你，啥啊？這個你點分佢吧？變你可以beban tekanan pikiran樣。Jadi自家愛santai, santai menghadapi hidup樣啦。Jalani apa adanya。毋會多tuntutan樣。毋會多一個penghakiman，等有使做个。有拉屈拉屈，有拉屈拉屈先能講。該這個把得來，該佢就還毋會做，係無夠。就這個人，等佢，佢高興佢落去做，佢做。佢就佢會累啊，毋做生意。根本做無生意，做做賺，做做2 gram零，2 gram 2 gram 508 mili，一儕分我200零千，220千。係做20 gram，係20 gram啊！叫儕分出一日个機四條零啊，20 gram。好做樣个生事，係做20 gram啊！叫儕一日个機一儕人嘛，四條零啊，bagi五儕人分。20 gram，工人8 gram，工人8 gram，買主2 gram，8 gram，算哦，算哦，兩千啊，兩算，兩算啊，20 gram，買主得2，工人得4，20 gram berarti 4 gram工人，買主得2都6 gram，6 gram，賊頭得1，7 gram，7 gram，本人本下个，本人本下个都7 gram。啊，𠊎家都剩了13 gram，13 gram。Kalau係講，有做事，做有20，20咁會無頭。Berarti係講，係哪算个鐳生30零條，𠊎家鐳啊，𠊎家鐳傳來啊，係佢20 gram，20 gram樣。毋係算你賺到呀，毋係知喲，賺到毋賺到毋係知喲。禮拜本四，拜一到拜六本三。係拜一做到20 gram，berarti 6 gram工錢呢。都本來6 gram工錢，車頭等值都7 gram，7 gram，奶煮得二都9 gram，係20 gram，berarti𠊎 9 gram，𠊎 11。係，𠊎 11。本來9 gram，六，係八，六，工錢得三。Kalau還日子工錢得三，奶煮得二，3 gram、5 gram、5 gram，車頭得一，6 gram，毋係9 gram，六，分6 gram，分6 gram，係20 gram，𠊎 14，𠊎 14 gram，𠊎 14 gram，14 gram，kali條95。講𠊎鐳，kalau有，都無，係10 gram，10 gram berarti 19條，19條零，19條零，𠊎存到本來三，本來三，3 gram分忒工人，2 gram分奶煮，berarti分走5 gram，車頭得一。𠊎存到4 gram，4 gram哪kali下條95，會無鐳啊哈，有鐳啊。就講佢做10個10個，正有鐳。無做10個毋曉。還用2 gram 5條零，分來分去哇，自家存到一日哇，存到幾條零仔，2 gram存到幾條零仔，毋上兩條，條八零。2 gram都存到1 gram。2 gram零，2 gram 58存來，分佢儕分來1 gram。做無乜借佢鐳，做無乜借佢鐳，先用啊。做了58先用啊。無啊，實際有啥乜借鐳？借200千、100千、200千、100千，少佢。𠊎識驚有啥乜落做，無落做係辛苦。毋夠人。啊，你等人做pesta，你也做pesta，有啥食酒？做酒你有啥食酒？食醉醉又無落做事。唉，毋會睬佢，毋會睬佢。有做有鐳，無做無鐳。你尋你自家鐳，𠊎尋𠊎有个愛尋𠊎个鐳。像𠊎係尋𠊎个鐳哇，佢有啥尋佢个工錢哇。啊，佢有啥係有做，𠊎就有下食啦。有啥無做，𠊎就無下食。有做1 gram，𠊎就有下食。1 gram 條95，條95。唉，該兜豬豬狗狗，𠊎都毋曉喊佢做事。該豬豬狗狗無喊佢做事，該都毋係做事人。毋係尋鐳人。尋鐳人像𠊎樣敢死人啊，敢死敢殺个人啊，敢靠風啊。賣幾百个賣信，賣東西个賣信。𠊎用這幫兜。𠊎用幫兜，𠊎用兜無夠。毋爽隻人來敢買Pajero，買幾百都敢。毋爽隻人來敢買Pajero，買幾百都敢。因為在𠊎心碎，無人敢來安慰。成下𠊎就會噭，成下𠊎就會笑。係因為為了麼个𠊎就會噭，因為𠊎麼會笑，因為𠊎麼會噭，因為快樂痛苦放落在心肚。𠊎真久無hasil了，𠊎真久無hasil，忒差價。𠊎本來老婆死掉子，𠊎一家退7萬盾，買了油哦，𠊎老婆死掉。無hasil，無拿鐳，無變。無hasil了，無拿鐳，拿分佢鐳哈。吹過，你有啥不看見？可能不看見，當然真吹過啊。師傅啊，讀書啊，食啊，你食啊哈。火鐳、水鐳、油鹽鐳、屋下肚个鐳。含晒个老婆會聽就愛做了。佢無聽就愛來都會聽就愛做个本人。佢做條人來。做條人个問題存有無？講有哪，存到幾百千。毋知啊，用到，用兩子啊，用來買車無命，用來買車無命咯，用兩子，用來佢本事叫佢个讀書，讀SMA。你想哦，𠊎屋下人之前無做事个人哦，𠊎屋下人啊，𠊎來佢个bengkel啊，𠊎無做，𠊎無開bengkel，啊，佢會開，佢會做，佢會las，佢會整無fit，啊，𠊎老婆做事，𠊎做事，全部做事啊。全部做事。就恁樣kampung事呢啲，kampung事啊，哈，尋到有事都算興咯。莫講大發財、大發展，尋到有事你算興咯，毋會餓到啊。因為快樂痛苦放落在心肚。你買買了菜你煮个就買，買哈？啊？ 我有菜。 哦，我買菜。該都買幾條牛个湯啊？ 你買兩七八千啊，買幾條牛？因為快樂痛苦放落在心肚，人家來無fit啊，係正个差啦，背後裡正。𠊎搣啊，有鐳𠊎搣，𠊎做手个bengkel啦，𠊎不會開無fit个。你看个東西，該當無fit啊，該正个差啦。過手啊來，莫搞。恁樣。你搬出搬出東西啊？算佢曉，算佢本事。你compressor佢哪拆呢？哪拆呢？你問佢咩？你問佢capacitor佢咩？你無力佢咩？佢拆你compressor佢呢？你拆手，怕佢等佢沉鐳，等佢學。買糖腳車佢咧六條零咧腳車買，佢買去哦，佢去無fit了咧。佢做做做做，佢講買無fit，買11條零無fit。佢年老个車，佢講買。下背咪佢講買，無人買佢。佢講尋，佢講買，佢講揀。佢出不頭跈人做，哦，無跈人做。你學人也毋會做麼，輸出手來，輸出手來哈。像𠊎無讀个有書，恁苦了哇。哎呀，兩個往擺，𠊎Innova个radiator啊，你看啊。有Innova个話，𠊎話。𠊎無加印人啊，哪買來你生个便宜嘛？𠊎無加印啊。無可能電子龍，電子龍無買佢修Innova个哇，有往擺，有truck車个哇，有機營車个哇，沒修啊。該貨色台會做最多金个，𠊎對面人，隻日啊M零啊，這類，一隻日啊M零啊，夠大啊。咩人个命運走毋得。像你樣，電子會講到得去。𠊎驚你都說到買，你都挑戰人，挑戰人都吂死你komentar。該乜看个結局，你都會去，𠊎都會去。該𠊎都死豬啊！𠊎死豬不怕滾水啊！人從高湖走，水從低湖流啊！人生只在風風雨無變自家。你兩問起來，𠊎都風暴龍沙印个人啊！風暴龍沙印个人了，會變龍，會變鳥。你對你講啊，有一日，啊，真有一日佢都分𠊎做一日，分10 gram，分10 gram樣形的。你對你講啊，𠊎做有𠊎會分到你，你不用聽來。因為快樂痛苦放落在心肚。Tapi走到點點滴滴成樣，就這無希望。該貨來尋𠊎，佢來撿个磅，𠊎囥你先。因為快樂痛苦放落在心肚。Oi. Aduh, lamak lalu ah kalian ni. Hah? Lamak lalu. Apa? Lamak lalu. Itulah aku pergi beli solar lagi. Beli solar. Solar. Dari tadi pagi dah berapa jam itu saya? Aku ndak ingat juga. Aku ada suruh mereka record tadi, ambil kau tadi. Mereka udah sampai semuanya. Udah. Nya. Air bodohnya. Air yang semalam tuh. Saya campur madu. Enak kah? Yuk. Enak. Ayo lah. Tunggu dulu, saya ganti pakaian dulu. 你兜豬豬狗狗往來啊！你兜豬豬狗狗，金金臭臭，都蒲起馬昂，蒲起馬昂樣來个。啊，咩知樣來？你咪幾百點鐘我樣來撿來，樣狗，樣狗頭狗腳啦，你豬豬狗狗，金金臭臭。買點我樣來撿來。做做得好啊，這毋係做細人，𠊎拗斷佢頸。你龍哥去尋馬鐳个啦。你龍哥去尋馬鐳个，啊，該下係講，尋馬有鐳，啊，該你兜啥時來尋你龍哥尞了。啊，你來尋你龍哥尞，你龍哥去尋馬金个先。你龍哥去尋下金个先啊。因為快樂痛苦放落在心肚。驚麼？驚麼？有麼好驚？你豬豬狗狗都無來驚佢。金金臭臭。因為𠊎乜會笑，因為𠊎乜會叫，因為快樂。𠊎分你看，𠊎个perang sejati个日啊。啊。你幫𠊎尋哦，有10 gram个kawan。因為快樂痛苦放落在心肚。為什麼要流淚？這下無做金哦，看。尋金。好，到這位置啊。Salam damai sejahtera, sehat selalu, Tuhan memberkati kita semua. Mudah-mudahan apa yang kita kerjakan semuanya, Tuhan melindungi kita semua, yang dikerjakan akan menjadi suatu berkah. Amin. Tuhan memberkati kita semua. Sehat selalu. 𠊎麼人，𠊎麼人kawan。這𠊎麼人，𠊎做學生。𠊎乜佮你兜屌若咪，屌若咪人講到尾，𠊎乜佮你兜豬豬狗狗，禽禽獸獸講到尾，𠊎乜佮你兜講無个尾，閒个尾，𠊎去做事尋鐳尋金。